ওদিকে বড় বড় ছোড়া আমি না ওই 14 বছর के बोले तो बड़ा দেখায় লাকি দিয়ে রকম দেখায় এই যে ইতিহাসের কে ঝগড়া যায় ওরা দেখি কি জানো আলে পাক ঘরে আদের সঙ্গ খালি করে খেল দিলে বড় বড় উঠনে কে জান তো ইতিহাস की बात है बोल बनाई दी नहीं रोज जाबा টাকা নিচে ছোটলে ফিল্ডটা কি ছোটলে বানাই না তো দেখে দিই নাই বানাই ও হেই থাকে পড়ি লাগা বড় ফিল্ডে দেই দিলে ও ফিল্ডটা জনটা এখন ঠিক লাগে বানালে ওইটাই করে দিই ছোট আছে মানে ছোট না ডিংগড়া বাত করে দেই হ্যাঁ মধু ডিংগড়া বাত করে তুই কাল बनाए रहे थे मैंने फील्ड काल कहां बनाए ना वो दिन छोटे मैं कौन कौन है छोटे कर दे रहे थे कहां छोटा हुआ है और दे होने ठीक है छोटा तो हटाई साइड लगे फील्ड के